노래자랑 출연하셨던 분들로만 구성이 돼서 그렇지 제가 뭐 어떤 걸 하지 않아도 이미 표정도 밝으시고 숨이 없으시고 오래되시고 함께 하시고도 전국 각지에도 멀리 오셨다는 소식을 들었거든요. 좀 날씨가 추운 날씨에도 불구하고 많이 못 오시면 어떡하나 걱정 고민을 많이 했는데 저희가 예정된 인원 정확하게 이 공간을 가득 메워 경기도 군포시, 부산 동대. 이렇게 많은 분들이 출연을 하셨군요. 이야, 멋지다. 이리 와봐. 우리는 어디에 있을까? 와, 전남 순천에서 오시는 분들 찾고 있어요. 저희 명찰을 찾고 있습니다. 어디 있는지는 모르겠지만 찾고는 있어요. 집 나온 아줌마들의 여기 있어요. 여기. 저희 이름 명찰을 찾고 와, 있습니다. 여기 있습니다. 여기. 예, 얼른 와, 찍으세요. 충남 보령시에서도 왔네. 내 고향인데. 음성도 내 고향인데 본 적 없지? 와, 가만 있어봐. 우리 언니 이름 여기 어디 갔지? 저는 어디 갔어? 더 가봐야 될 것 같아요. 부채가 어디 갔지? 나는 있는데. 전 옆에 있을 것 같은데요. 어디 있어? 같이 가봐야 안 될것 났네? 같은데요. 아, 여기 있다. 여기다. 아이고, 제 이름이 여기 있습니다. 세상에 여기 있네. 가져가는 거야? 아니, 놔둬. 놔두는 건가요? 줄 때까지 기다려요. 아, 줄 때까지? 네. 우리 있는 곳에 일단은 이름표 있는 곳에 있자고요. 네. 이야. 세상에. 저 받아가세요. 저한테 표 한 번만 주세요. 자, 우리는 김정자, 김자경 찾아놨습니다. 여기 아이고, 있고요. 감사합니다. 여기 있습니다. 이것만 확인하고 드릴게요. 네. 잘 찾네. 김자경 씨랑 김정자 씨 맞으시죠? 연도가 네. 우리는 간악고 찾으셨어요. 2018년도. 여기서 재승입니다. 김자경 씨 그리고 18. 두 분 다 관악구 맞으시죠? 맞아요. 왼쪽 가슴에 부착해 주시고 마스크랑 머그컵 받아가세요. 감사합니다. 선물도 있네요. 선물. 이야, 선물도 있네, 선물. 이야, 우리는 금방금방 찾아. 그죠? 마스크랑. 이렇게 선물을 주시다니 세상에. 이렇게. 감사합니다. 세상에. 선물 받은 기쁨이 어때요? 아니 소희 선생님 생신인데 어떻게 우리가 봐도? 만나요? 그러니까. 그죠? 아니, 우린 선생님 둘이서 생신인데- 찍어주고 있어. 소희 선생님 생신인데 저희가 선물을 받았습니다. 우리 송효 선생님 한번 봐야 되는 거 그럴 것 아닌가? 같아요. 응. 자리로 가볼까요? 자료를 한번 가서 우리 송혜 선생님 얼굴을 있는 곳. 짠! 어머, 우리를 부르고 있네. 네, 언니. 야, 저 앞에 서보세요. 서볼까요? 언니 좀 설명 전국 노래자랑. 오늘은 설특집 56세 송혜 오라버니 왔습니다. 감사합니다. 설특집 방송을 찍고 있습니다. 네. 여러분, 그런데 우리는 10월 좌석을 배치를 받았는데요. 우리 가수 성경씨 그리고 배우 정자가 오늘은 KBS 공개홀에서 송혜 오빠를 만납니다. 그래서 설날에 나갈 방송인데요. 30날 되겠죠? 30날이 일요일이더라고요. 네. 그리고 여러분, 송혜 오빠랑 저희가 같이 사진을 찍었어요. 그 장면을 여러분에게 공개하겠습니다. 보여주실까요? 네. 보여주세요. 언니. 자. 송희 오빠 생신 축하드립니다. 네, 건강하시고요. 다시 얘기해 주실래요? 네. 아까 했던 거. 울지 말고 얘기해. 우리 송희 오빠 건강하시고요. 생신 축하드립니다. 오래오래 사셔서 저희와 함께 하시길 바래요. 사랑합니다. 뽀뽀 한번 해줘. 뽀뽀. 근데 이 마스크 써가지고 그래도 네, 생신 축하드립니다. 오늘 96세 우리 생신을 맞이해서 우리 송이 오빠 설 특집으로 방송 녹화가 있어서 성경이 정자나 집 나온 아줌의 우리 성자 언니랑 또 가수 성경 선자가 이곳에 왔습니다. 여러분들 우리 오래오래 사시라고 여러분들이 기를 팍팍 넣어주세요. 생신 축하드립니다. 사랑합니다. 박수 쳐. 여기 혹사 여기 잡을 때 한번 잡을 때. 그려. 응.
송이 오빠에게 내가 얼마나 이 날씬한 몸매를 연출을 하는지 보여주기 위해서 네. 송이 오빠 저 좀 한번 보세요. 내가 정장 입게. 자, 간다. 오! 우와! 송이 오빠 생신을 축하드리면서 설특집 최고의 KBS 전국 노래자랑 정자가 왔다! 아, 저기 급해요, 언니. 이제 시작할게요, 언니. 이제 누를게요, 언니. 응? 안녕하세요. 반갑습니다. 여러분. 여기는 KBS 공개홀인데요. 오늘은 KBS 전국 노래자랑 특집 설 특집을 찍어요. 송영 오빠 96세 생신 축하하면서 그리고 우리가 40주년에 특별 출연까지 했었는데 아주 남다른 기쁨이 2배입니다. 작가님이 전화가 딱 왔어요. 와, 초대한다고. 그 말에 너무 감동을 받았습니다. 정자랑 집 나온 아줌마들은 전국 노래자랑 작가님들이 아주 멋있는 팀으로 리스트에 올려놨나 봐요. 그래서 기쁩니다. 그리고 우리 정자랑 집 나온 아줌마들 1기서부터 함께 해준 모든 가수분들께 감사 인사드리고 그리고 여기까지 온 우리 식구들 모두 감사드려요. 전국 노래자랑 5번째 얼굴을 비칩니다. 그리고 오늘 우리 특별 게스트로 선자 언니랑 정자가 왔습니다. 그리고 여러분 잊지 말아야 할 거 건강 꼭 챙기시고 아프지 마세요. 그리고 송이 오빠 사랑합니다. 멋있다. 어떻게 들어가? 언니 어디에요? 멋있다. 6번. 언니 4번 여기 C열. B형. 이쪽으로 오시겠지? C열은 저 위인가 봐. 줄 알았더니 위인가 봐. 아, 너무 멋있다. 네, 여기 C열. 이렇게 돼 있구나. 네. 저기 4번에 한번 4번, 6번이 어디지? 6번이 이쪽으로 가는 거죠? 맞아. 6번이 여기 이거 같은데? 그죠? 이거 맞잖아. 나 6이에요, 저는. 네. 어허, 멋있다. 잠깐만, 언니. 어휴. 멋있다. 만약에 성희 오빠 사랑이 오가 문제가 된다 그러면 가발수가 앉아있어. 알았죠? 이거는 선자 언니가 만들어 온 건데 너무 잘 만들었어. 기가 막혀요. 머리 길을 진짜 멋있어요. 정자랑 김나오는 애들이 정의원 선자 축하해요. 영탁이다, 영탁. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 시간밖에 걸려서 여기 시간보다 더 늦어졌는데 다시 이 공간을 끝까지 지켜주신 여러분들이 진정한 주인공이시라니까요. 꼭 본방사들 부탁드리고 그리고 날씨가 추워서 저는 이동이 가면 잠깐 밖에 나갔는데 밖에 지금 갑자기 비가 비가 온대. 괜찮아요.
해주시면 감사하겠습니다. 오늘 또 개인적인 사실 큰 도움이 될 것 같아서 기분롭게 해주시면 감사하겠습니다. 이쁘다, 이쁘다, 이쁘다. 영탁이다, 영탁. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 시간 넘게 걸려서 이렇게 시간보다 더 늦었는데 다시 한번 이 공간을 끝까지 지켜주신 여러분들이 진정한 주인공이시니까요. 꼭 본방사수를 부탁드리고, 그리고 날씨가 추워져서 저는 이동이 가면 잠깐 밖에 나가는데 밖에 지금 갑자기 비가 온대. 해주시면 감사하겠습니다. 오늘 또 개인적인 사진 해시태그 소개, 해시태그 여러분 고맙습니다. 그리고 해시태그 출연진 좀 올려주시면 여기 봐봐, 여기 봐봐. 도움이 될 것 같아서 기분롭게 무대 쪽, 무대 쪽. 이쁘다, 이쁘다, 이쁘다. 이쁘지, 이쁘지. 이쁘, 이쁘, 이쁘. 퇴장하셔야 돼서 빨리 이쪽으로 뒤로 돌려서 이쁘다, 이쁘다, 이쁘다. 네, 친구들 좋은 자리에서 도전해야 돼. 이쁘다. 너무 이쁜데? 인사 한번 해줘요. 자, 안녕하세요. 반갑습니다. 순천에서 반가워요. 상 받은 거가 뭐예요? 우수상이요. 우수상 축하드려요. 네, 감사해요. 우리는 인기상. 인기상. 40주년에도 우리는 출연했었는데. 네. 응. 안녕하세요. 어느 구에서? 어느 구? 어느 구? 자, 구로구에서. 구로구에서 상 받은 거는 인기상 2번. 인기상 상반기 축하드려요. 결선 2번. 우와, 제가 오늘 선물을 받았는데 이렇게 선물을 받았고 뒤에는 정동원 사인 사인 이제 다 끝나서 녹화가 끝나서 나가는 중인데요. 정말 오늘 머그잔도 홀랑과 같이 망가졌지? 네. 그래도 우리는 행복하지. 네, 머리가 망가졌습니다. 추워서 난 그냥 이대로 갈 거야, 차까지. 빨리 나와봐. 감사해요. 지금 네. 끝나고 나왔어요. 전국 노래자랑 끝나고 나왔는데, 네. 자, 여기서 살짝 한번 얼굴을 보여줄까? 네, 살짝 보여줄까요? 응. 와, 전국 노래자랑 출연했던 분들이 네. 전국에서 다 모셨어요. 최고 멋진 그죠? 분들 다 모이셨습니다. 다 모였는데 야. 정말 오늘 탄탄한 무대였고 아름다운 무대. 정동원도 나오고 야. 이찬원도 나오고 네. 또 영탁도 나오고 네. 오늘 저는 영웅 씨가 올 줄 알았더니 영웅 씨가 안 왔네요. 근데 오늘 응. 진짜 응, 돈 응. 주고도 못 보는 그렇지. 진짜 응. 영상이죠. 우와, 그 강권이었어요. 진짜 진짜 너무 완전히 멋졌어요. 무대가 기가 막혔어요. 그 어떻게 뒷무대의 영상이 아주 대단하지 않았어요? 멋져, 완전 와. 멋져. 지금 우리는 너무 KBS 화려한 공개호를 걷고 무대였어요. 있어. 너무 화려한 가만있어 봐. 무대. 근데 이 우리 40주년 같이 출연했던 네, 어디 갔어? 다 가셨어요. 저기 와야 저 되는데? 뒤쪽으로 가시는데. 빨리 와요, 빨리! 빨리! 나 기다리고 있잖아, 지금. 기다리고 있는 거예요. 달려오고 있습니다. 달려오고 있습니다. 우리는 전국노래자랑 40주년 동기의 동기. 최준호님. 한마디 하셔요. 아유, 응. 정jan호님 반갑습니다. 진짜 네. 너무 반갑죠. 우리 얼굴 보고 싶어 했는데. 날마다 보고 싶었죠. 그죠? 네. 이렇게 아들하고 같이 오니까 너무 좋아 보여요. 그러니까요. 응. 너무 보고 얼굴 한 싶었어요. 번만 보여줘요. 잘생겼죠? 너무 잘생겼다. 오, 세상에. 너무 멋있어. 네. 올 한해도 응. 소방을 하신 모두 응. 잘 되시길 바랄게요. 아, 네. 마스크를- 새해 복 많이 받으시고요. 네. 건강이 최고니까 건강 관리 잘 하셔가지고. 마스크를 정확하게 좀 해줬으면 좋겠어. 코로나 풀리면 응. 우리 함께 한 자리에서 공연을 하는 날이 있었으면 좋겠습니다. 그러니까. 아, 진짜 네. 그랬으면 좋겠어요. 우리의 모습이잖아. 네. 얼마나 우리는 이쁘고 참신하고 잘생기고 총각티가 네. 팍팍 나고 얼마나 좋으냐고. 그죠? 네, 맞습니다. 우리는 그려. 내 인생 띵동댕이라는 노래를 하나 작가로 보내드리면서 노래 작품을 마치도록 하겠습니다. 내 인생 띵동댕